조 디스펜자의 뇌를 바꾸는 10초 생각. 현실은 감각이 아니다. 현실에 속지 말라. 눈에 보인다고 믿지 마세요. 현실은 감각이 아닙니다. 현실을 믿는 순간 과거에 갇힙니다. 조 디스펜자 박사는 말합니다. 당신이 지금 보고 듣고 느끼는 현실은 과거의 감정과 신념이 만들어낸 결과입니다. 우리는 감각을 기준으로 현실이 이렇다고 단정합니다. 하지만 진짜 현실은 지금 상상하고 느끼는 감정에서 만들어집니다. 당신의 감정이 바뀌는 순간 현실은 조용히 바뀌기 시작합니다. 현실은 감각이 아니라 당신의 주파수와 상상이 만든 결과입니다. 조 디스펜자, 꿈을 이룬 사람들의 뇌. 오늘의 자기암시. 나는 감각이 아닌 의식으로 현실을 창조한다. 오늘의 자기암시. 나는 감각이 아닌 의식으로 현실을 창조한다. 나는 행운하다. 놀라운 일이 일어나고 있다. 나는 우주로부터 내가 원하는 것을 모두 받고 있다. 자신에게 오더를 내리세요.